โอ้ ฮอดแล้วบ่บาดนี่ แสดงว่าบริเวณนี้ทับควายตาหมานหมดเว้ย ฮอดแล้วพี่น้อง ฮอดไปแล้วพี่ ผู้เห็นเถียงแล้วผู้ ไปย่างก่อน นี่คือเถียงทับควายตาหมาน ทางบ้านตาดนะพี่น้อง มื้อนี้เสี่ยวพามาเที่ยวมาเบิ่งทับควายได้อยู่ภูอยู่ผาเพชรติ มาฮอดได้พี่ พระเจ้าเว้ามีฮอยพระบาทนะ จักอยู่หม่องใด สงสัย อันครูบาวัดได้เว้ามีเด้ หาเอวมีฮอยพระบาทเด้ อันนี้ทับควายอยู่นี่ แสดงว่านี่หน้าฝนนี่เขาเจ้าดำนาแล้วเขาเจ้าสิเอาควายมาล่ามพี่เลี้ยงพี่เนาะ หมดทางไปแล้วเขาก็ไล่ โอ้ แล้วก็มานอนเฝ้าเรือใด แล้วเขาก็นอนแล้วเขาก็ไม่นอน โอ้ แสดงว่าอังเทื่อก็สิล่ามมันก็เมือบ่ แล้วก็เมือ ผู้นอนนะทาง แต่คือว่าทับควายตาหมานหน่อยเนาะ หม่องนี่บ่ โอ้ ขี้งัวขี้ควายเขาบ่มาแก่เอาบ่นี่ งัดแล้วก็มีรถแก่ นี่แหละพี่น้องทับควายตาหมานบ้านนาตาลล่ะนี่ ผู้ข้าปานคำผสมมาฮอดเลย ฮอดทับควายตาหมานบ้านนาตาล ตำบลนาตาล อำเภอเต่างอยได้มื้อนี้ เสี่ยวพามาเที่ยวได้ นี่ มาเสี่ยวทับควายตาหมาน ภูบ้านนาตาล ตำบลนาตาล อำเภอเต่างอยได้นี่ เสี่ยวเหลื่อมพามาเที่ยวได้นี่ ทับควาย อันยามฝนเนี่ยเขาเจ้าสิมานอนเลี้ยงงัวเลี้ยงควายอยู่นี่น่ะ คือว่าทับควาย ทับควายนี่ ทางนี่ไปเต็กแต่เบิ่งเนาะเอ้ย ฮอดผาม่วงเนาะ ท่ออันนี้ท่อเขาไม่ยังท่อคือหลาสับลาบ ท่อปุ๊บไกล ท่อน้ำเนาะ โอ้ แสดงว่าอันไผมานอนก็สินอนเถียงไผเถียงมันบ่นี่ หรือว่าเปลี่ยนเดี๋ยวนอนบ่ เฝ้างัวเฝ้าควายนี่ เถียงไผเถียงมันบ่ โอ้ หมากกระบกก็งัวควายกินแล้วมันมาคายมันล่นได้เนาะนี่ นี่แหละพี่น้อง นี่คือ แล้วมันมีผู้เยอะนอนนะ ทับควายตาหมาน เนาะ มาที่มานี่เนาะ รถ บ้านนาตาล ตำบลนาตาลได้นี่ ผู้ข้าปานคำผสมมื้อนี้ พาเบิ่ง พามาชม พามาชมเนาะ ทับควายตาหมานบ้านนาตาลล่ะนี่ นี่ เขาเจ้าสร้างแปลงไว้คักเลยนี่ ยามฝนเขาเจ้าก็สิเอาควายมาเลี้ยง แล้วก็ค่ำมาก็ไล่มาล่ามอยู่นี่เนาะ นี่ โอ้ อันนี้เนาะ ทับควายตาหมานเนาะ หม่องใดได้หายอันฮอยพระบาทเนาะ เขาเจ้าว่าฮอยพระบาทนี่ได้อยู่ ครูเพิ่นว่ามีรอยพระบาทแถวๆ นี่ละ ยังบ่เห็นนะ นี่ จักอยู่หม่องใดเด้ นี่ นี่คือทับควายตาหมาน บ้านนาตาล ตำบลนาตาล อำเภอเต่างอยแหละ นี่ผู้ข้าปานคำผสมมื้อนี้ พามาชมทับควายพี่น้องนี่ มีอ่างน้ำเรียบร้อยได้ผู้ เพราะว่าให้งัวให้ควายเพิ่นกินว่าไงนี่ โอ้ บรรยากาศก็คักเลยเนาะ เสี่ยวเนาะ คักคักคัก บรรยากาศนี่ ทับควายตาหมานนี่ เขาเจ้าเขียนป้ายยังไว้นี่ เฮ้ย บริเวณ สาธารณประโยชน์ เพื่อการใช้ประโยชน์ โอ้ เพิ่นป้ายไว้นี่ นี่ก็ป่าชุมชนเลยเนาะ ป่าชุมชน โอ้ เถียงเพิ่นหรูหราขนาด นี่แหละคือทับควายตาหมานพี่น้อง